있어. 하나, 둘, 빠빠뚜뚜. 내가 꿈꾸던 무대가 이런 거였어. 이 머리 나한테 어울리는 것 같지? 아니 너무 티나? 물러나 있어. 어디로 물러나? 와! 우리 가게에서 뭔가 수상한 일이 벌어지고 있는 것 같아. 안녕 징징아. 집게 사장님, 화장실에서 아주 이상한 목소리가 들려요. 이번엔 입만 순간 이동했어요. 다시 까봐. 야, 징징아, 너 대체 왜 이러니? 자꾸 꼬리 냄새 맡게 할 거야? 다 밑에다 피클 조각을 붙여봐. 무적무적 달팽이를 먹어. 해볼게. 물을 마시고. 이겨라. 뭐야? 아? 아! 스펀지밥? 아! 오지마! 아하, 난 됐어. 아하, 안녕. 이나 좀 닦고 다녀. 아, 그래, 그건 내 팔이야. 그래, 나도 반가워. 넌 이런 식으로 일을 잡니? 뭐야, 그깟 해파리 하나 갖고, 그럼 난 이제 그만 간다. 갈까요? 자, 한 줄에 5명씩 서기 바랍니다. 발로 차는 부분도 있다면서. 아니, 스펀지밥 코러스 넣는 부분이야. 찬다고? 나 차는 가고 싶어. 너 지금 뭐 하는 거야? 왜 그래? 왜 그래? 말로. 출입구에 하얀색 차 세워놓으신 분 지금 딱짓대요. 당신과 결혼하고 싶습니다. 행복하게 해드리겠습니다. 나와 결혼해주겠소. 저는 못 참아. 어린애들인데 내가 왜 숨어 있어야 되냐고. 어른답게 행동할 거야. 야하! 결혼하지 말아요. 얘 진짜 나쁜 애요. 나 엄마 결혼하는 거 싫어. 그래봤자 소용없어. 우리 꼭 결혼할 거야. 결혼하고 나면 넌 내 아들이 되는 거겠지. 그럼 이제 내 말을 들으세요. 만일 내가 이 바보 같은 배에서 5분 이상 있을 거라고 생각하면 당신은 미친 거예요. 여길 한번 둘러봐요. 정말 더러워 죽겠다고요. 여기 이 팬티는 누가 입었던 거죠? 얼마나 오래 입었으면 냄새가 장난이 아니라고요. 이젠 또 뭐야? 집으로 돌아가는 길이라도. 이거 뭐야? 마술인가? 봐라, 저 절망의 늪으로 또 누가 들어가고 싶으냐? 네?
また雪だ。ねえ、オイラの小さな国が揺れてるみたいだ。風も強くなってきたぞ。ああねえ、イラつくのもわかるけどさ、こうやってただ逆さまに振ればいいんだよ。ほらね。잠깐, 오디션 보러 왔다고? 한번 해봐. 정말요? 네가 잘하는 거 해봐. 네, 시작할게요. 또 부탁해. 죄송해요. 라라라라라라. 됐어. 목소리 그만 풀고 노래를 불러봐. 알았어요. 시작할게요. 당신이 손을 꿈꿀 땐 이것만은 꼭 기억해요. 소망이 마음의 접시를 가득 채운다는 걸. 그래. 수고했어. 그 정도면 됐어. 제발 가만히 좀 있어요. 반사신경 검사를 해야 된다고요. 죄송한데요. 이런 검사는 처음 받아요. 근데 너무 재밌어요. 아, 건강한 것 같아요. 적어도 육체적으로는. 잘 들어라 집게사장. 이 개살바가 비법을 돌려받으려면 나를 죽이고 내 몸을 밟고 지나가야 된다고. 이러니까 문신 같지 않소? 우리 처음 노래는 이런 거 어때요? 두 번째 노래는 이거고요. 아주 좋아. 하지만 가장 중요한 건 가사야. 너 좋아하는 노랫말 없니? 너만이 아는 비밀 같은 거, 요리법이라든지 말이야. 응? 아니면 새로 사귄 친구 플랑크톤에 대한 느낌이나 그만해. 건전한 삶의 의미 같은 거. 아니면 가장 좋은 노랫말은 자신을 솔직히 드러내야 되는 거야. 그러니까 내가 굳이 예를 들자면 버거비법. 내 가장 깊숙이 있는 건 바로 이거야. 이런 거 말하는 거예요? 누구세요? 되게 이상하네. 뭔 소리야? 누구야? 누구냐고? 너는 이게 재미있냐? 이리 와! 네가 무사할 것 같아! 자, 구경해. 엄마, 나 엄청 잘 알지요. 천재인가 봐요. 누구 좀 도와줘요. 아기를 괴롭혀요. 반응이 아주 좋은데. 이봐 징징이, 내 새 장화 어때? 아주 멋지지 않니? 이제 난 최고의 요리사야.
그 신발 소리 때문에 도저히 못 살겠다. 말도 안 돼, 징징이. 내 귀에는 돈 소리로 들린다고. 아니, 저 아름다운 음악 소리. 저 멋있는 건 뭐지? 좋아, 아주 좋았어. 운전하기 참 좋은 날씨죠. 면허증 좀 보여주세요. 지금 운전하고 있는 게 방울 운전하는데도 면허증이 필요한가요? 그건 아니겠네요. 그냥 가세요. 삼각형 토스트를 한번 맛보고 나면 다음부터는 딴 거는 못 먹어요. 그죠? 근데 제가 제일 싫어하는 게 하나 있어요. 바로 스펀지! 클라리넷. 그러게 말이야. 솔직히 미치지 않고서야 어떻게 클라리넷을 좋아해요? 지옥에서 들려오는 소리처럼 날카롭고 공허하고 상처를 우벼파는 소리 같잖아요. 정신 나간 녀석들은 클라리넷이 좋다고 마구 풀어대겠죠. 걔들은 이럴 거예요. 그래, 이게 내 스타일이야. 내 아픔을 세상에 전염시킬 거야. 정말 웃기지 않아요? 저기요. 이 바보들 뭐 하는 거야? 해파리를 잡으면 될 것이지. 누가 쥐고 아파하래? 아, 문 열어줘. 스폰지바, 스폰지바, 문 열어줘, 스폰지바. 살려줘. 와, 이리 와.